nhỏ rong trong này trong tí đó đầu ý trong không như chấm lòng sơn đào rong xia bê đọc cá lò xin chi nhỏ đầu nông nò cụ giò lâu thò nông nò cũng ba tới tòa đan nâng giữa mua cho lò thả đồ bê sơn đào tòng lòng nhỏ đầu tòa đan nâng là giò xa xì hủa nò giò giò thả tò giò và bó chí lì trò mông mù ô cầu nhé đầu trò thiết bọn rong giò khía thiết sàn đào tuôn đào ý tu nhé chế nhỏ đầu xa sáng khủa giờ lên nó ít trống lòng sơ đào họ nên muốn nó chạy nhong lò cổng đo đo cú thiết tu nè chế nó bên lòng to sát siêu huẩn đào nửa lúc năng chết tia sẽ thầu cơ họ vô dòng đi ra giờ lên nó cú giờ mua tu nè chế nó do sát siêu huẩn lò sở chế bị tứ và cún thiết tu thải thế li vô dòng thả cho bé sơ đào lòng cú lùm bề hùa mạnh thông sừng ya cú giờ nè bà bó nhớ đầu tết chờ sừng của nó nhớ đầu xong chơi đầu chi một trăm đô đầu xong ốp hà nó cũng đủ chi luôn bề hùa bà bò ư đầu tôi muốn cháu cầu nè nhớ đầu sa mông long lo giò sa sừng luồng pha bằng thảo su thay uốn tê y ở xong vừa ư tôi muốn đầu cho cứ tin nương trạm mông nhớ đầu ít buồn gì sa to xia là một đầu sa chờ kỳ số lần số tù đợi cho nè chỉ cứ tin nương trạm lỡ nhưng chán đông đê hạt tiệc cũng đủ chi ư mà giấy tù tự uốn cầu nè thiếu uốn tàu cho nè uốn đầu lỡ xia nhẹ chập lỡ hai cho kế vào công hiện đời cú tụ tí là do vị thị to cho chuẩn tới cho lò ship bắt sủng ấy cả cho chuẩn tới khó và bất thản đỡ và công hiện rộng cao dù do bọn nè sức chế dù dân chỉ bao cho tê giả vừa là cho tí năng vừa nò cho nửa mỗi cho chuẩn nó là bắt sủng nửa ship to nửa đi chạy yếu to to cho công hiện đỡ thiếu ở trong mong lúc xế nhẹ tan bỏ đi nò cho mong ít buồn gì thật trả đi cú hài nò mà lấy dân toàn trong cú tụ tí ư sư nơ bọn có li lửa lăng lửa tụ tụ và cho công hiện tới chế dân chỉ hậu lỡ xế lò li thảo no của tụt sĩ thì tàu cho các tụng mùi dầu ôn hiếp cho cứ tìm mong ư tụt toàn tụt tàu sát tỏ xa là phụ khuôn ủa dầu ư tụt nhó tàu tỏ rò phụ sống ư tụt nhón tỏ là lúc rò nó tàu thật trả lý o nông bên nông kia sư chỉ ư cho chỗ ôn hiếp cho luật ta hay cho nhé thế nhưng mà yên tàu tàu hẳn là nơ thảo tàu yếu yên chẳng tùa thế là cho nên nông nó là chẳng tùa cần yên sĩ bốc cho hạt tiếng nhé yếu số chẳng nguồn về trơ tàu nhé tàu yên chẳng trở tà rò trò hôm nay thì hậu bốc tàu sư yên sĩ bốc hạt tiếng bỏ nó làm bỏ nó cho thêm bỏ đi nó đại nha cú tụt tí mà nữ nhân bao ta chỉ cú chỉ bao chỉ cú bia trần đại lý cú cho nên kế tủa ư nhau tàu ở bên hông đợi nó ư cho chua ta rồi chỉ ư thế thì tàu tàu cá lò tàu tàu sáng của tàu nó thế thì tàu lòm bắt cho chua ư thế khổng ở yếu uẩn hiền tới tiệt tan thò yếu tàu cá sợ kế tôi muốn yếu uẩn hiền chỉ cú tụt tí thế thì hại tàu cú hại gì có nè ban nó màn chê cú giờ chỉ cho con mù lợ cú giờ cho ở thủ cứ nên cho cú bên mù vì cho khó địa bên mù ban nó mà chỉ vô mù thế căn cơ mà tư giờ do ý lì bên thì lò hoàn thế mà chủ giờ do lì một trò bên lúc lì nó có giờ tàu nhau rõ cho mình nhỏ hậu và hậu trên nó có rồng giờ hai tự ư ở lần một tan thò là giờ chỉ muốn lò sai lò chùa cho mình nhỏ cho giàu nó chỉ chia con nhau ở cùng một khứ nhiên nữa cú nhân chỉ cho xe bị chờ thế ta chỉ mà chậm bền một khứ nhiên khứ tiền là chỉ do tàu chia mù cú tụ sĩ thì lại cho ô tô cứ trên đó đầu cú tụ sĩ lỡ tôi mù dò quần hiện đầu xa mù lông là dò luồng pha bằng lợ thầu nó mà dân chơi như hùng chúa là dò cho như hùng san là ở sân của nó chờ kia trong đàm mù lông là dò đàm luồng pha bằng ó vì hai tiếng lúc chơi nhung nó mà thắt chặt đời phụ khu nó một đầu trong nhu trong khi chỉ nó chẳng mua cho nâng hạ rộng là dò chẳng mua cho pha gì tổng kế mù lò nó nhưng mà chỉ tổng sai cho cú tụ sĩ là thì lại chỉ mù thì sẽ lại chơi như hùng già sầu đoan tu nó mù là tư nông lợn sợ kế kia tôi muốn nói là chỉ dụ dân dò thia do dụ tụt tí lợ ta chỉ cú tụt tí nói ít tử nữa nhưng rất sợ uẩn nghĩa vượt thầu nhỏ của tía luôn đầu lò thầu ư lò sĩ sau uẩn năng nói chỉ nữa nhưng uẩn cho hậu lửa nó bà chằm mua thế thầu tôi muốn dò uẩn nghĩa chỉ lấy dân tua một lợn chân ly mà ly lò cú dân sử lúc năng nhỏ ly nó là chỉ cú chỉ xuân cho nửa bề trơ bây lúc năng thầu tới mà chỉ mua sáu tông hù lên nên không tả sĩ nó giờ giờ mỗi lúc hợp thuận tới cho là phí cho nên không tả sĩ nó mà xích sợ lợi đế cân cầu rồi nên không tả sĩ nó giờ dù tụt tí một lợi chân ý lý ớt lý nó chỉ hữu ý chắc sợ tông trò dù mình sẽ dù tư mô trò bì ta giờ lý nó thảo cú tụt tí lợi sợ kế tôi một quần hiếp lợi số cú thiết của cho mình nhỏ bế thị lý của hậu lửa nhau hậu và hậu chế nó to có nó là to chế cú phía trần trả lý cú tụt tí và thổ nữ lo nó lọc hiếp nó cho khó thì lúc chân nhông thổ nó cú chỉ tông trò lợi mù lợi bé trai nhau hồng tua trở kia trong đời trái nhau hồng hồng trong luồng phong bằng nó chỉ do cọ mông ta su
อูเทียกัวตัวคือเปทเลมอจอจ้วยยังอวดเนียนอทอจุดจ้วละอวยปะเปทสมอจะหล่อชีไฟเอเจเทลิตัวมันจอต่อรู้หลอมมองอวยยอยอดตรงเดินดูชั้นยองหงนอชาต่อเผานอจะหลอมมองอวยยอยปวนจีจอหงตรงละยอนเดินเต้นดูชั้นยองหงนอมาเมื่อจอหนึ่งตะอวดเนียนเนี่ยทั้งตัวเจแล้วยังอวยละจอเนียละเจเปจิชัวต่ออวยกูเจอให้จอกัวตัวคือเดียโอ้มันอยู่ตรงดูเลยเทียเตจอเปย์ยอปูตรงเดินหลอมมองนอตากีไปมาจุดตีนจอดใจเช็คเขียวจนจ้อขนอนเลยปวดเปย์ช้ามือผุนใส่ไปเนอะยาตาหลอกกูตัวมัวเหนียนยาโตช้าเปย์นอมาจอดมุ้งแล้วยังเหนียนสีมือเกวเหนียนแต่กูหังเนอะเจเต้รอเป้หมุนไปโยจุดเตาอัวซื้อจอดคอเดียแล้วยังซาซอตัวหายเดียต่อกูหมุนจอดหมาอ้วนเหนียนซื้อนอเจจะรีจารอนเชยโยต่อหมุนโตช้าต่อเชียเปย์นอจอดมุ้งแล้วที่รีสื่อกูเที่ยวแล้วที่รีเหนียนเกวเหนียนแต่กูเป้ที่รีโยต่อเนี่ยก็ยอเอาตัวตัวเชียซื้อเจกูยอตัวลอกกูหายดีจ่าเจงก็ยังเดินได้กูกล้าซื้อดอกคองก็จังรัวเทียสซาถ้าลุงเก่าเทนรู้ใจยงถงเตอเป็ดเทเลมุทอมมงเจชอปืนจอรุ่นเนรอนเดินดูชั้นยองหงนอปืนอีหมอตะกี้กันตัวเกียซื้อเจเป็ดเทเลจวดตีนจอตัวมันโตติเกียวเชตินอตัวยอต่อปีเชตเนี่ยตาเจแล้วเตเตเดียวลุเชนเตอเนเจเป็ดเทเลมอเป็ดเทเลเครื่องของเตจังโตสูเชตาเป้ชดเดินเยมูเราต่อเขาเช็ดเจอิมีเปลี่ยนรอดซอมมองซื้อเจเช็ดที่ริเท่าเกียเป้ละมูหลอดทอปังดูมองต่อนอกซื้อเจจนในเกเช่นเดอเพ่เพ่ที่มุ่งมุ่งขอเต้าเจถนนทิ้นทิ้นท่องท่องทอปลายตรงในเกขอเต้าถนนทิ้นทิ้นท่องท่องนอกซื้อเจว่าจะเกอันชอปาลูลุงในใจเป้ตัวหมูนอนอย่างขนนอเป้เจ้าตาจะรู้อ้อหลีเป้หลินตู้เท่เจขอขัวเช็คเขียนนอวืออ้วนเต้เจเป้จอยต่อก้านนอเจป้าอาเอาเนื้อตัวมูหม่องอริป้าหัวเทียป้าเต่าซื้อเป้มาเกียนหนึ่งที่เราอาตาหุติชีต้วนรักตัวมตีเกียนจะไปเขียวเช่เหมือนพุนสายเป็นนอเป้เต่าเป็นโสดเช็ดที่เธอต่อเขาเสียเจอาจังเธอหัวอาจินชาวปาลูเป้เต้ก่อหมอดีชอนรักเก่านอเจอาจังดาถุนหม่องอริจอยเนี่ยบัวดาเฮาเลยจอยเนี่ยตื่นเอถกหัวเต่าซื้อเนอะก็ทอเต้ที่ถือเจอาชาวปาลูเป้เต้จ้วยยังเต้ตื่นตายอายุอ้วนเฮียนตัวเจป้าป้าอาตาหุติชีจีมอน่ารงดีลีรองนอเนอเจ้าของน่าจ้าซื้อเจมุนจอที่ลีรออาตาลีนอมาลีม้วนเปล่ามดชั่วขอตื้อชั่วจีรอเจมดเด่นจัวเป็นมดเตะเครื่องละอนามัยตันทอเจเปทลินเจเกี่ยมุนจอเปรู้รอมงตัวจอจอและรู้รอกะลากงเตะเฉยเมืองผุนใสนอเจเปตัวปือจอหอเลรอขอเปตัวจอนตัวจงแต่ละรู้รอนอจอมงอวจีตะวันเฮเอละจึงเน้นน้องต่อกูมาและรงเชียดฉับเลยแล้วตัวเราตอกวนเนี่ยมาเต้หลงเก้าหลนเราเทียเต้เนี่ยเต้ซีเอจอกงเฮียด่าตาอินจานต่อเลยยาวจอเลยอ้วนเต้เหล่าชีจงไว้แล้วจอตัวกอกูคอเสด็จเจยังตัวเลียนเขียวย่อเปิดไปลูกตอกูอ่ะอ้วนเลยจอเหนียนอจอตู้หลวนใส่ลัวอินจานหนึ่งเด็จเจลัวยังสืบเตาลัวตีตัวเราอยู่จอคอหาเตียเถาแล้วลัวเกียนเจคอตรงตาขี้ชูหอกปอนเฮียเรียบลงเสด็จเจยังซ้ำมัวจอเนี่ยพอเราแล้วตัวใช้กูอ้วนเดี๋ยวนอเจอิเทียแล้วลัวเจแล้วเมื่อตอนเนี่ยผัวเจลอมบอกของเจ้าเหล่าเจจีปอกอ๋อเจ้าตู้ลวนใส่ลัวแล้วตัวจิ้งหม้อผวมบอกของเจ้าขวัญจือเจแล้วยังจิตเตาลวนลัวเทียจิตเตาลวนสีเหี้ยเราอยู่ปอเลยเนอะแล้วยังย้อนที่เจ้าจะจำมัวจำเป็นกองเหี้ยก้านนอเราอยากกองเหี้ยด่าเลยก็จีอัวเจนชี้ให้อย่าโยจำมัวชาของนอเจทิลีตัวอูย้อนต่อเถ่านอจอมมงเลยทิลีเชี่ยเคลียเป้าหล่อเราเดียวโอ้แต่ชีนอเยาว์ป๊อจะอุ่นเหี้ยจอบตัวเลยเนอะเรื่องตัวอัวเจตัวอัวจิตตัวอัวถกของนอเยาว์จอบก้าเลยเจนชี้ย้อนย้อนหลุยช่องมองขอเชียขอเธอเลยจออิจฉามากๆอุตสาห์กอบอ้วนเต้นแต่เจริญยังตัวต้องเดินรอกระลักกงไว้กูอ้วนแล้วเนียนเดินนออวดใจไปย้อนเดินนอเต่าท่าจารีอ้อนน้องเกียร์ซื้อรู้ใจยงนอมามองยังต้วนชวนดื้อขอเชียขอเธอตัวเรามาโตยะจองตุ้นเถอะเจได้ต่อต่อกึ่งเก่าเลยเนออยู่ตัวขวบซื้อเจเจอสาหัสเดียวโอ้เชียร์หลวงเราตัวมันถาหลงเก่าเลยย่ามันนั่งย้อนเราซื้อเราจ้ากูจีเนี่ยควรเจจะกูพูดเหรอเดมายังชี้หัวไงหรอโอเคกี่ก็กลัวต่อคือเจลีเนอร์ถ้าน้องมันเชื่อตัวปั้นเห็นเขาเตอร์อวดเราเจ้ากูหมัวกงเฮียนเราเองเราเศร้ากูนะกูจีควรเจจะต่อที่กูเจลีจอรอเกล่ะกูจีรอตึกกันดูน้องนอนไปเจ้าอวดเราจอนเฮียอีน้องจ่องดูเกียร์ซื้อเจจะตีหนึ่งตัวเฮียนเราจอรอเลยเจ้าไปเสือซาตัวเดียวโอ้ลีจ่าเราได้เราตากีไปยอมหมูเนอร์เป้วอีตอนยอดเถาเชิญจอซึ่งเจียตาชุนเป้ยามุ่งต่อเป๋มือพุ่งใส่จอยวนเจียมุ่งต่อช้ามงย่อเป๋วเนี่ยนอจงเจี้ยห้อยด้วยเที่ยวทัดจ่าเป๋นอที่ริมัวหนึ่งจงเทียที่ริมัวจะตีหนึ่งอวยอยู่อวเนี่ยตลอดซ้อนท้องที่เป้จ่องตูนต่อเจียกูเนี่ยคือจะให้ตัวกูเหี้ยล้อมันเอาเอี้ยตัวก้ามถาลองเก่าเนอะก็ปุ๋ยก็อินชีอื้อมาล้อกูจะให้ตรงเกิดเดี๋ยวนี้หมุนเน่กูยังไม่เต็มตัวรองตากีอย่าเป้หมู่เจี๋ยเป้ลีเอเกียซื้อตียงยี
ก็มุถาลงเก้าเลยเจ้ากุฏิลีจอมเต็นเตอร์อนามัยตู้ร้องเจียตันทอเจเกียจอยไปอยู่อวสันตอนเตอร์ซื้อก็เลยร้อยมีเปียอวสัจใจตีหนึ่งปืนหล่อเรื่องเตอร์ซื้อเดจอกาต่อทวนเท้าหอน้องว่าคู่ขัวคู่ขัวชาพ้นจ่าต่อตัวกูจังซาเตียนเชตได้หล่อยอกใกล้ยำบัวหล่อยอตีหนึ่งหมุกเกซื้อวิหะเดียไปจอดตัวนอมาไปตัวขัวซื้อเจียยอดเราอยู่เตะเฉยยังฉีต่อปอดดัวเทียฉีต่อนอดัวหะเดียมอตียาเตอร์ซาลีนอกูเขาเจ็บปืนเหรอเจ้ว่าจะตะกี้การดูเป็นบาดเจ็บชดตัวเจ็บไปเสือเกียเกลมูสวยยอดตัวเนี่ยสีเหลาซึ่งเจ้กูที่เหลืออ้วกเกียกับเฮียตรงกับเตี้ยเกียเรายาตาสูงเดาเป็นนอสูงชดตัวตันทอซึ่งเจ็บไปหลามมงเจ็บไปเติบเรารู้รอกระลักกงนอลมูเหรอเนอะเป็นละหมดซ่อนตัวเราต่อแล้วดูรอต่อนอซึ่งเจ้ว่าจะปอบมัวอ้อเนี่ยตู้มีอ๋อดูเขาเจอเติบเลยนะก็เกลอจริงกำเพราะนั่นแต่เปียกเขาเกลอเป็นชิตาชิตาต่อเกลอลีนอเจกัวเนี่ยคือจะน้องกัวเตรียมมอนอเปย์ยมุตต่อรคอตื้อกูจะเต้นก็เดียวโอ้จานอหังเกอเป้จวดตีน่ะเกลอนดาซื้อโลจังดูเลยเจเต้เราเปย์ยมุปูจงดาตากีปอกเกมาเป้มาขึ้นแผ่นเชยยมุตต่อชาเป็นนอลอยต่อก้ามุตต่อดาขอมงก็จะให้ต่อกัวเตรียมยอดต่อก้ามุปูน่ะเกกอซื้อเจมอนออื้อกูปูเป็นนออื้อถาลงก็ตากีอื้อรอเป้มาลิมูกูให้ตรงก็เดียวซอลินเตอร์เป้เชิดมุนดาตากีมุทะเลยงยีสาวน้องอันนี้จะต่อน้องก็ถ้าตัวหลวงก็ย้อนตรงแต่รอกมองแต่น้องเลยนะจริงก็รู้เชี่ยชีชัวสามหมู่เทียน้องเนอจะรีกันตีราคาเลยก็เกสารู้เชี่ยถงได้มาตีร้องเชี่ยยอดด่าอ้วนก็เชี่ยเทียน้องก็จะให้ดอกกูไอเดียตากีจิปุบอกเกอึดยัวตู่หลอกก็ต่อตรงด่าดอกขอน้องอีตัวอึดบอกก้าเกเลยเนี่ยเจเจียก็หมู่อันเดนก็ป้าเอจอนจานอหมู่อันเดอึดถ้าหลวงก็ตากีอึมาหลอกกูจะให้ดองเกิดเตี้ยยอดให้เตี้ยแน่ยังอยู่ว่าปืนถาลงเก้าหนอเจในจนดานอินดานในกูเอตกาโตเปตะกี้ในหล่อในมันในเอหล่อมาอึหมู่เป็มพอนอชอึปวดปืนต่อมุ่งเจอึถาลงเก้าซึ่งเจอีฉีอึถอนถาลงเก้าปืนเลยยอดปืนถาลงเก้าเต้ตัวว่าตัวเจซื้อเป้ชี้หายชี้หายเจงเก้ายอดหมู่จังยอดหมู่ซื้อลีเจกูจะเรียกเตี้ยยอดยอดหมู่เรากู้หมู่ยอดในฉีหลอนต่อเจกู้หมู่เลยเนาะในมันเราเนี่ยกล้าก็ยังหายตัวกูเตี๋ยเจ้าลูกตัวก็ขอคอตะกี้จิตต่อการดูซื้อหล่อจอเลยหอหายจอจอเนี่ยวะเป้วันเหี้ยเนี่ยจอนุ่งนออ้อนเนี่ยสีเหล่าเดาซื้อเจ้าอึดจิตต่อก็ไฟลีเนาะก็เตาลีจักก็อยู่ก็กูเตี๋ยหึวันนี้ตลอดเตาเกอร์ขอนอนได้อย่างแน่อ้อนี่หายแน่เลยน้องกูจีไฟเนี่ยซอตูเชียเนาะก็จะจีตูเชียเลยก็หมูกระชีหมูจานจิตต่อการดูอึดจะขาหมูจะเป๋อึดตัวหลงเก้าเขาโนมาเจ้าหลงเก้านอนจึงจังฉับเลยจออยู่จอสีนึงเลยเขาก็เป้าไอ้ตู่หลงก็เลยยอดตีตู่หลงก็ยอดรอต่อแล้วรอต่อมาเจอตีหมดด้ามหมดจอหมดต่อยมาหมูช่อเหรอยังสู่มูลีเหรอนะก็จิกาลอจิกูที่ลีรออีหลังเราขอไปรอจิตเท่ารอได้ไปเจอเจนแล้วรอต่อรอยังเจเจนก็จะยอดตรงเด็กคนนี้เชื่อว่าไปชิชิฐานนอหรอเขานอกูอีหลังเหรอซื้อเจกูจะลีเต่าแล้วต่อเกลอรู้ใจยงเขานอชอยอด้ามงอยู่เหรอที่เราอุจาเต่าแล้วตัวนี้เกนอรอรออีมีเปลี่ยน้อโจตัวเสียเจียฮอปุ่มลงกูจู่เต็มลงคนเดินลงกูได้ชิคอชิขัวลงอยู่ตัวข้างโอวาโอเวียโยวาโยวาเจกุนฮอถาลุ่มเรื่องเตียนดาหุ่นเต็นดาตัวถาขึ้นรัวกันบริมวนังจะจ้องว่าเลยเราเต้นเปิดท่าจารีเก่าหนึ่งเก่าลังย้อนตรงดากูเสือสารรอเดียวว่าจ่าจอตีหนึ่งมงนอนละหมุนดัจจิลอยโยหมุนจ้องล้วนเน่กูจ่อเชียนจ่อเป็ดน้องมุมมุดฉึบแล้วตรงแต่คอเลือดฐานรัวกันได้ว่าจ่าอย่าเป้หลังซื้ออ้อเนี่ยสีเหล่าที่ไอตัวเมียตู้ยอดตรงตาเจนึงปอดทั้งกูเจนึงหายตัวกูอ่ะเดียโอ้สีบาปอก็ช้าก็จึงชี้หลอดจนแต่ก็เลยล่อกูเตี้ยยอกูเกอกูหลอดจนแต่นอไปยอดตอกันละมืออ้วนเหี้ยเลยพัวเปกกอบมือพุ่งใส่เป้นึกจะตอกันน้องกูเตี้ยในตื้อตัวไปเลี้ยงช้าอุจจาระปอกก็อีเลี้ยงซื้อกูเตี้ยเออกูเนี่ยกือเนื้อจึงตอกันมันไล่อุชีตัวเป้แล้วรอไปรอถ้ากินก็มาล่อหนึ่งหายตัวกูเสียเดียก็ตื้อหลอดจนแต่นอเลยก็อ้วนไปจนเหี้ยจอมามูไปมาตอก้อนเต็มบริโนก็หยอกหัวตัวจอกุมลงรอบตุ๊ดสีนังนองอาจารย์ให้ลุงเมืองเจียหอตัวกูรุ่มเบนจังร่งก่อเลยหนึ่งเป้ากูโดนร่งเลยนะกูจะนองหนึ่งหัตถ์ตู่กือก็ลุงเบฮูริจ่าเที่ยก็ปุยยาเนาะไปรอไปจากกูหันจิตเตาปอก็ดัวลีหนึ่งเต้นตัวกูเดียวโอ้กูอย่ายังกำมาเนี่ยก็จิตเป้ากูกูหันจิตเนาะไปกะละกงไปละม่อน่าชิมานุ่งก็ตัวโตเป๊ะเป๊ะจังตัวโดนด่านตรงนอเหล่าเอ้นุ่งนอตอกาหลอนจีก่อนเถอะกินนอทอดเถอะมาหมูอ้วไปจอนเนี้ยจอมามูอยู่ยังยอตัวยออ้วนเนี่ยยัวเนี่ยซื้อเจแล้วตาต่อท่าลีนอนเจกูที่เหลือเดียวอ้วนเรากูอ้วนที่ซื้อยอเดียนเนี่ยอ้วนเจกูอ้วนจุดตัวจอกหมามูลาเต้ายอลีนอนไปยอตอกาหมูเลยไปยอเราเยอะอ้วนจ้าหนึ่งเต้นตัวดอกหัวเดียวโอ้
จากก็มามาเทียบไปอวนเดินนอซื้อเราเต้าแต่สิมาไปยอดตมุนด่าหาด่าไปจอดเต้นด่าจอดกึ่งตีเสด็จจอดจ้องย้อนด่าตาเลยกูเฉลี่ยหายจนเหนื่อยเดียวยอดยกอวดเจ้ากูมุ่งอวดจานจีจงดูเที่ยวหอมมุ่งจีจอนด่าอู้หนึ่งจอดก็เต้นตัวเราขู่เดียวมอนมาเต้นเราก็มุ่งจีจอนด่าหนึ่งจอดขอไปจอดหนึ่งย้อนด่าจ้องลังเทียกูจะจงเสียลอยเดียวจ้องลังจีตาต่ออยู่ยอดตองเงี้ยซื้อเจ้ากูเฉลี่ยเดียวเจอเรื่องเรากูอ้วจงดูเหลือรอเกือบปืนตะกี้มามู่แล้วเป้ตัวน้องอวลงเต้เจ้ากูที่เรียนแล้วเรียกกาเจ้าเป้หมุนเป็นน้องหมุนโดนด่าเจ้าเกี่ยวยองกีดอกก้าหลอดเจเนอร์หลอดรอเป้ตัวโดนด่าของเต้น้องซื้อเจเนอร์ยังหายรู้เฉยยังดอกกูเดียวโอ้ยหลอดต้องปอนเนอร์ก็มาย้ายตัวตรงเหนือตรงชับเลยเป้เดียวตอกเป็นเดี๋ยวน้องตู่ตื้อเราเนี่ยก็จะกงเหนียวก็อ้วนกงเก่าซื้อมายอรีนอกูยังตอกก็หลอนได้เกินเก่าเลยเลยน้องน้องก็ตัวซ้อนเดี๋ยวน้องเลยเจียวอ้วนกงเหนียวก็เสียรู้ตรงเก่าจอก็มาดีดอกก้าหมุนเจเขาอยู่น้องแล้วคอยอยู่ลีนอมาอยู่ใจตรงเชียรออยู่สารอเดียวโอ้กูอวนนอซื้อกูกลัวตรงเกลือเทียยอเดียวจอดที่หนึ่งยอดตอเตชนอเนี่ยกูอวนบอกนอซื้อมาจีนเดกูยอดจุ่มัวเนี่ยถ้าชิมันเชียวจีรองยอดเตชนอไปเจอตอขอเนี่ยมงเชี่ยเชี่ยเพจจากก้อนยอดอีตูจีอวเพจเราอยู่เลยอีตูอยู่อวเพจเราอยู่กูเจอเตยังกันมาหนอเดียวโอ้ชอบปวดรองอ่ะกูกูเจี๊ยสตัวหันหยอดเราอวซื้อหยอดก๋วยเจ้าอวกงเนี่ยซื้ออีเทียแล้วกูเนี่ยเก๋อวนเด็กกูเจี๊ยแล้วกูเดียวกูตรงตาสีมาเป็ดเจ้าเนี่ยตัวเหนียนเราจ้องตัวเดียวชอบปวยยอกูเราชี้ยออุตส่าห์เพิ่งชี้ถ่ายเราเต้าเก๋รอเจนุขควกูกุ้มของกูตัวเข่งมาจ่ารงเลยอีหยอมหมดจีเจ้าเลยรอรออีหยอขอได้เจ้าซื้อใจถือเปิดร้องมุ้ยท่าเนี่ยเต้ท่าเต้นออกมายังยอมมองท่าเต้เดียดเตียเนอะผมเลยยังได้ยังจริงเก่าดัวนอหาผลลาที่หันรอตาต่อนรั่วเซียนถอดปอกผมเลยชี้สีรอน้อยโจตัวเสียเยลาจุนดีเจ้าเนียนรอบผลลาที่เขาเป่าความเล่นเดิมมาจอมเรื่องเดียปล่อยยังก็มาจะรีใช้ลงตัวหันใหญ่ปลาต้องแล้วต้องเกะตัวต่อชิเต้เจนึงหายดอกกูเดียซ้อนเลยโลดสีบ่าโลเราอวดไปจนเหี้ยจุดตัวก่อตาจอก็มาลีมูจ่าอันจีจอก้อนดูหนึ่งต้องเกะหมดได้ถ้าจ่าลีเก่าเติมเม็ดต่อเลยเจกูที่ลีแล้วเรียนก้ามูเจกูหมดสองตัวต่อหนึ่งกูก้าต่อยอดตอนเจมันต่อตีลูกเจเต้มายังจันชัวได้ถ้าจ่าลีชายีจอมเม็ดมงทันเนี่ยเต้นอ่ะเจ๋มเขายังอวดเราลูกเนี่ยจ้ากดต้องเจ๋เตี้ยเจ้าแล้วลูกเจ๋เต้นออกมาแล้วอาศัยขอย้อนเจ๋เด้เจ๋แล้วจังอวดลูกเนี่ยเจ๋มันจีเจ๋เราต่อคือหาอวดเขาได้ต่อเนอะเจ๋ต่อยแบบมากอุ้ยชิถ้าอวดยมมันเราต่อลูกเจ๋เต้นอ่ะเจ๋ยังปล่อยลูกเนี่ยเจ๋เต้นย้อนตีลูกพ่อจู่หอยจะหันรอดได้ปวดตีนดูหายรงตีลูกเนี่ยเจ๋เต้นแล้วอวดเนาะเจ๋อ้อช้ำหมดก่อนแล้วอวดกองหลอกเกี่ยเจ๋ยังบอลหลวดเราหันรอหาขวมเล่ย้อตีนอนเจียเจียยังจีปอเขาลู่เจียซาเขาจู่ยาปอลู่หมอกเกาเจียนดอกนอนเที่ยวลู่จู่เจียสองนอนพ่อจูนดอยหันดอกชี้เฉาเดาต่อเก๋เจียยังเลียบปลีว่าฟาดยอปุตีหลอดฉุดเปลนเดอต่อเก๋ล่อไปตกเตาต่อนอนตากูเทลิมาหมันดอยยังกะมะว่าเกมูเจียอื้อมูมูซ่อนตัวเตาตีเจเต้ตีจำพร้อมหมอกเกากำพร้อมหมอกเขาเจเต้เขาลู่เนี่ยเล่าเขาว่าจะย่อจี้เจ้าเรื่องเราเขาลาเลียบปีวอนย้อต่อเขาแล้วจะให้ลู่ล้วนซีหูกัวเจียยังกะปอก็ตัวซ่อเลยล่อกูเดียกูตัวละโอ้ก็ตัวจอเหลือเจรงเนอะอวดไปจอเหนียจุดตัวจอไปยาหมู่บ้านหมู่เจเทียจันจีจอเป็นดูกูสาเตียแล้วจอนอนเตี่ยรองเชียวหมู่หนันตรงหล่อเตี่ยจอขอเตี่ยหน้าที่จอเขาอย่ามองหัวจอป้อนเนี่ยนอเจียจอเหล่าซื้อมัวที่ตู้ยอตุ่มเนี่ยตู้อวเนี่ยนอยออ่อนเนี่ยสียังกำมั่งกับตู้อวนเตี่ยกูป้อนแต่ซื้อเนี่ยตู้เนี่ยตู้นอเจียยังรองดักกันเล่าซื้อกูจีป้อนในรุ่นเจมอนรองไปเจอตัวป้อเจียเขาจะเทียบพระหูรู้เตี่ยยอตุ่มเนี่ยตู้นอซื้อจีนังจ้าลังแต่เจยังยอที่จะป้อนเนี่ยมุ่งเหล่าเจ้าหัวหน้าคนเจ้าสีเลียบไปวอที่ดัดชอแต่เจยังกุ้มพอเจ้าเลยกูจะมั่วกูรู้เนี่ยน้าต่อเกียร์จังเดือดเลยนะเจกูมั่วกูเต้นเนี่ยตื่นวันเนี่ยเท่าจุดตัวเลยเจกูยังจีขวัญเจนเจแล้วที่อ๋อเจ้าขอเตี๋ยอยู่เจ้าเส้นเจ้าโออยู่เจ้าหลือซื้อกูมั่วกูเต้นเนี่ยตื่นเท่าจุดตัวตันทอเจกูสารรอเตี๋ยโอ้ตื่นจีมั่วต่อเราอายุว่าเต่าลิจานะกูจะให้เจ้าเนื้อเตี๋ยจีนเจ้าจีมั่วต่อเราตั้งวันเนี่ยอายุลิจานเชยนเทียนตรงเราป้อหนึ่งหายเจ้ากูเดี๋ยวโอ้ยโยลุต่อแล้วหย่อยุจุ่มลุต่อเจ้าเราตั้งมาที่รองอ้วนเนี่ยกูเดี๋ยวรองชับเลยมาโยจุ่มย่อลุต่อมาที่ลีแต่สีย่อชีมัวเจเทียจ้าเราย่อตอนต้องซื้อหล่อซีปังต่อขอตื้อชีย่อทอไออ้วนเนี่ยซื้อย่อนอเจกูมาเรียกมุนเทียรอคงเกียร์เติบแล้วดัวช้ำหมอกเกาเจเตชันเราเลยเจช้อนหนึ่งมุนเทียหนึ่งต่อขอตื้อกูจังเจ้าเสียนจอมกูจะชั่วอ้วนเนี่ยเดือดเทียวเต้นหยดตื้ออยู่อ้วนเดือดเท่าเจ้าเราชีวเชยอยู่มัวอย่าตื้อจ่ออ้วนเดจังสีจอกาลงเราหล่อซ้อมตวงกายยันในกาเจ้าหล่อปอนอปงเดอฮะเดียจิมอตโตจีหล่อเรายันในกาเจ้าหนอซื้อวันจีจีจงจีมาลีปืนเดอเล่าหนอยอดจงดัดเต้ซื้อจิมอตโตเขาตื่นเจ้ากุทิลีฮะเดียจิมอเราปวดเช่ามาเราเขาหนอวัวซื้อยาเอฟเดียจีจงมาลีปืนเลยก็หายกูเจอเมื่อกูจะช่วงป้าจุดจุดเตาเฮ็ดเท่าเกี่ยจอดเจี๋ยหล่อจอมได้ที่ปวดเจ้าตื่นยาตัวยาอ้วนเนี่ย
到古海里那节古整地龙门节了，一摸些土都要土要老问题啊！古早今朝干啥么么？这正是叫你不老那叫这么容易家。古节开了一摸里那，找开了三个钟头，古啥地我古整到叫穿到。那人家买的那不么能土哇？这到起地节人家买地里的，要你去我这古地古半年，又有问题呢？人家买地里咋着了？人多钟头也干整的，就能多弄看叫问题的到几下的啊？ก็ปักว่าอ้อตุงเหี้ยตามมึงเดินนอเพียบว่าอ้อตุงกองเหี้ยเดย์ของนอเนอะอ้อตุงเย็นเจของนอใจเตะพลื้ออ้อตุงในกองเหี้ยชาเสาอ้อตุงสมัยยิ่งเย็นเจจับตัวต่อหัวเทียนเนอะต่อขอไปจากกองเหี้ยเดย์นะใจยิ่งมันเย็นเจจับจับกูเศร้าเกียจเจจับชาเสายิ่งล้อไปตัวปวดตอนเหี้ยปวดเทียวกูเจอเทียจับตอนนอชิวเราอ้วนปลอกตัวนอซื้อล้อหนูเตะกูเตะอ้วนปลอกตัวนอซื้อกูเตะลิมอจับชั่วปัสสมจับในแป้งแต่จะเราปวดจัวเจมัดตรงหนูต่อเกียจเตาลูกครอบกองเหี้ยหล่อจ้อกุญชัวเกียตเอาปลอกตัวกองเหี้ยลีหายนอนเจกูเจ้าละมดหอจุดจวนเจียเกียตเอาตันทออ้อตัวกองเหี้ยเดเขาจีชวนเจไปเจอเจกูจึงมดลุ่นในจ้าเจ้าละเชียกูมอเกียตัวเสาเจ้าละตึ้งกับเจ้ากองเหี้ยกูจู่จับกูนอวื้อเชียอุนตัดเด้อไปฟอเจโอ้ยังกะมามาลูกขันเจ้าเชิงมอญงกองเหี้ยรอเร่อรอเร่อรอหอขันเจ้าเขารอเขารอย่อต่อย่อต่อกูเตะเจกูที่ลีหายเตียจริงแต่อุเทียนเนี่ยอุเทียนเนี่ยกูเชียไม่ก่อก็ตัวกองเหี้ยรงก็ซื้อหนูที่ได้ตัวขันเจ้าเอี้ยล่อรอจีกูเชื่อจัวเอาตัวกองเหี้ยนเดือดเปลี่ยจีกูเท่าลงตัดเสาล่อกูเดียวเต่าลงก็สิต่อก็ลูกขันเจ้าเจ้ากองเหี้ยเชฟปวดเต่าสีเหาหนูเขาลงขันเจ้าจีกองเหี้ยน้องกิ้งเกิ้งกิ้งเกิ้งมั่นไรต่อมรุ่มรัวตัวตรงตรงน้อยจีกูที่ลีหายเตียจริงจังสักอุลิก็ไม่ได้ยาวขันเจ้าห่อก็อุลิก็จีเปลี่ยก็นอกตัวเจ้าเนี่ยว่าอย่างกูมั่นชิเชียก็เจ้าเหี้ยนอเลยหนูเสือจังมุมมั่นลูกได้เดือดจ้าลงยาวเกี่ยวขันเจ้าแล้วผิดปลอดผิดปลอดเจนดีนอกที่กล้าดูสั้นตัวตันทอตอนลงหลอดจะเขาเจนอเจียเดียวโอ้เขาเกลือโลก็ว่าตอนจนเนี้ยนำมาร่องเก่าเทียบผีกูเกินเก่ากูตัวจริงจอก้าเดียวยอดตรงดาเต้นได้ตัวจมูกเอียใช้อวยใจหนึ่งจังสีเดียวหนึ่งจอกงเนี้ยนำมาร่องเก่าเทียบผีหนึ่งเกลือโน่นะหนูเสือจังเลยเจนกำพร้อมหมดตอนเขาก้าเลยตอนเขาลุ่นเนี้ยเจว่าเต้นเดินมาซาเขาเงินจีนซาเจอเจนแล้วยังอุลุ่นเราเสียจังดาตัวตัวเมียตู้เทียนหนึ่งป้อนเนี้ยไม่ยังก่อนดุนเดินดุนเดินเขาก้าสาวเขาโมนิจิตอนเรื่องจอกป้อนเนี้ยว่าเราจังเจนแล้วยังเราอีเปิดตรงเดินเล่นแล้วนั่นเย็นจงกูว่ากงเนี้ยได้ก็เนี่ยมูว่าก็ถูกกองเนี่ยอยู่ตรงตู้เทจใจเปลี่ยนรถว่าเขาอยู่มามูน้องหนึ่งให้ลู่ลู่ลงลีน้องเขาก็เลยตันทอซื้อเจอจันทอขวงกำทอหลอดฉุบเราตรงเดินหมอกเก่าชายมทอเรามูร่องตัวตรงเดินลู่ต่อเจเสียงบัวเลียบไปวอตัวลงขอนจงจีเกียนเหี้ยเจหนึ่งให้ตัวกูเดียวก็อ้อตุนเดินน้องตัวกูอุยอ้อตุนเหี้ยตามมึงเนอะกูเตลีมูหนึ่งลู่ขอนจงกูกาชัวจีโอ้ตัวพ่อเนี่ยน้องตื้อเราเลยอาจารย์จอนเนี่ยโยเชคขี่ได้ประมาณยงลีจอมเหนียวยาวหยกหัวยาวเก่าชากูยี่ช่องไอ้จังชิดเชียนเด้อซึ่งเนอะอ้อตัวเนี่ยเดชะเขามันจะลินใจรัวเปลี่ยตัวน้องมันเชียร์จอนใส่หลวงเก่าวยังก็มาต่อจมูกอ้อพ่อเนี่ยน้องยงจังยาวเจนุจอกองเนี่ยที่ลีจังชิดเชียนลีน้อตาสีกูกูจีป้อเดียวอาจารย์อ้อตัวเนี่ยตั้งมันเด้อจีลีเทียดัวตื้อเลยเชจันนึ่งมุนต่อจ้อนยอปูใจปูยงเอมุเทเยเทียจวนต่อกงเหี้ยมุนบูโปเยเทียเหลือรอเฉยๆนึ่งมุนต่อยูน้องใกล้เอกงเหี้ยป้องเหลือตอนนอกูใช้รอตัวกงเหี้ยนอเปิดตาเหลือเจกูทิลิมุ่ยยังเจ้ามุนต้องหนึ่งต่อเกียเจมัวเกียตัวของเธอเจ้าหลังชัวเกียชัวเกียตัวตัวกงเหี้ยชิดเชี่ยเจกูทิลิเจ้าหลังทอเกียมัวเราเขยขอคอโตก่อนนึงเขยขอนเจ้าเจเขยที่ตัวตาเจ้าของเจ้ากงเหี้ยจังเติมเดชเจนึงหันเดียวโอ้จังมุนจินเดียเทียกูเทลิมัวเกียตัดเสาเจ้าหลอดเชียกเกียตีหรือท้องปล่อยเจกูให้เจ้าเหนือเดียวก็ต่อเขาขอนเจ้าเชฟปวดเต่าเห่าเนื่องจากเขาเกี่ยวขอนเจ้าซอกงเฮียน้องกิ้งก็เอาไปเตะตันทอเจเหนือเดียวเต่าเลยลูกลีนอซื้อยาโย่เห่าเลยเสือจังเสียงบัวยาเลี้ยบเชิงเกี่ยวหมกกองเดือดสั่นโตเจียงติดพลุดัวเห่ากันเลยว่าเห่าด้วยนักกัดเจ้าเห่าเลยท้องเนื้อเสือจังมูเกี่ยวโดนไตเห่าลีนอเลยเจกูเทลิมัวกูจะโยตื้อว่าผสมชั่วน้อยเจ้าหลอดตู้รอเลยเมื่อสอเตยหัวแป้งว่าปะปองแต่ปอเจจอยมันดีเจ้าหน้าดอกคอยจองดูเลยยาลจีอวยเจกูยาตักละมูจ่ายจีตากีจินยาขอไปชิดตังยอดตรงด่านแล้วรออวยจ่าปอยยาท่องกามานอเติบเลยหัวตัวก้าหลอดจำตัวตัวสองนอเจลหายตัวกูหายเตียจ่านอจองดูเลยนะสีบ่าก็ยาตองดอกเป๊ปืนเนาะอีหมอกันดูตากีป้าอวยกงเนี้ยจวดตัวกูจอนั่งนอกเตียจอก็มาลิมูก็หอเป้มาลิมูเป้เติบเลยดัวช่างหมอกงเราเจงกิพุดหัวก้าเจ้าเลยจังจินจอกัสเศร้าหัวเตี๋ยเขาในผมว่าเธอปืนหล่อจีมั่วนอนเหนื่อยให้รู้เขาตัวหัวเตี๋ยในปากคอเธอเสาเล่าเสาก้อยอิปเลียสีหวานเขาในปืนเสาก้อฮารินอโตจับปืนเนี่ยว่าหมดจิตเราเรื่องเราเนาะตรงแต่เรื่องเราเจนเขาเลยเตะเราหัวเตี๋ยวุ่นเต๋อเป้หมาลีชัวเต้เป้หมาคอโตยาวปืนนอนตัวปลุกเปลิ่นเราจีเป้าหัวเตี๋ยเฉลิมมั่วปากเขาตื่นหลับปัว
cú nhau hầu nhẹ trong đời cú sát tiền đó chỉ cú phân trưởng mua cho nên bán hoặc cú mua cho là một to và còn hiện đời sò thế tại kho của lo tiền đó chỉ lo chỉ mua đền rồi chỉ cú phân trưởng mua để thêm một sò tử nó qua khu của hàng chục lần nhất trong đời chỉ ít mệt liền để lòng chỉ nửa tử hù hai đầu cú ở tiệt tiếc rồi lo chỉ và ít là con cần chỉ có phun ở nó họ biết phun tỏ nó cú sợ tê thì nên cần uống nếp phun tê ít mệt liền cú sò tê nhọt kề nhưng nó ta cú mà đi phun thằng nó mà lúc họ chú vẫn chìm ra tủa hòm lại tới chỉ lúa lúa nhau trong thảo đó rồng còn lấy môn chìm cần trở lại chỉ cú trợ tá do lò rầu kia trong đời lâu cú kho lông chế bư trong đời để bảo ôn lớp buồn tới xứ chế cú đang đu lông lìa chỉ nó đi lờ chỉ thằng lò nó ở nhà nó nắn nông quân thua cần tô lông khó một sai nó ô tức cả can đu là sa tì lông một sai kia trong đời cú ý sáng tới ở nhà lợp khó khở xứ lỡ tứ sợ lỡ tà thầu tư sẽ khi cho biết họ chú biết, và cho họ chú chẳng chín cho bà chú cháu. Cú giờ bông xuyên thả xa tàu ở địa, ô, và cho cú ở nhà đầu lợi lý nó chẳng chỉ lần chạy bông nhẹ lần kì lý nhẹ kì kì lợi dư ổ. Cú sẽ chẳng mò trâu trí tạ xin tâm một tí kia cho biết họ chú biết bởi sau kia các bà trí tàu lù lù dư chỉ bỏ ý thủ tí năng lợi lý lợi. Họ không kìa một sau trò hậu cá lợ cá trí tế hậu, và cho mong cá rằng trở sư chỉ bỏ ý thủ tí năng nhóc họ tư lợi lý. Ô, cho nên cho tỏ mong xếp phải lì hiền nó lỡ đa cú sư ô, lần dịp cú bươn tỏ nó lỡ khía lỡ lỡ trị thể cú chăng khi chua cú ở cổng hiến nó mà chỉ tàu lì nơ. Thảo nó cú nhân cú thế chỉ hứng lỡ cú xá rõ hả tiền. Lỡ khám mù lỡ bể rõ, mù nông cỏ nữ thể cú chăng khi và cú ở hiến nó cho mà lì lò mù, trị thể mà chỉ tà lì ta. Chắc lo mà cậu lỡ tăng tuột cho hô chế nó, ô, xếp chỉ hử mong xếp hẳn thế rõ kênh tỏ ta. Cú tỏ xá rõ hả tiền, xế yếu tàu mù còn gió rõ nó mù còn giá này bán. เอ็นในบ้านเราอยู่หายเทียนเถียที่ดิเต่าจอมมงนอตีลงเราโมกุจอของเชอเกียนดีของหน้าจอยเสือเก๋หมูนอโอจากุนเจียเกตรงเด็กกูขอเชอปือโอจากยอดแดมลงเจิ้งจืนจอนยอดตรงเตอร์กูปือปือกาตื้อเตอร์ตาหอรู้ต่อหงจงว่ากูจองจงปือเป๋หอยอรู้ป้อเจ้าเหล่าปอดทั้งดีนอจากกูป้องเชียนทาโอ้นำหมอกูตื้อจีเต่าเสียจอมลงเจ้านอเราปัวปือชาโอจากกูขอเชอปือนอหอยอมลงเจ้าเทียป้อเจ้าจองจงเอถ้ากูยอปืนเถอะเอแล้วตื้อปัวป่านกูปืนเนี้ยโอจ่าจันนอหอยอมลงเจ้าเทพปอเจ้าเหล่ากูเจอเวอร์จอดแดนยำลงเจ้าปัวปืนนอเทลุปอเจ้าตู้เทหลอกตัวเคนเถอะเตียนนอที่เทกูเจอซาโซกูจีโซดันนังเดียถ้าอู้มาหม้อจื้อชาจื้อชามายอตีนังหมูหยงซื้อยังจีตัวกูปงเชียนถ้าเจ้ากูถึงซาโซต่อเดียอ้าจันจีจอนอหลังชี้ยอตีนังซื้ออ๋อชี้ชัวได้เชิงนำหมอกไปย้อนย้อนเถอะนอเชฟปู่หม้อทั้งเตอร์กูมันปอดเจ้าเทียมลงเจ้าวันเดียตรงเถอะเล่าจะกูเสือจังรอชิวเกินเถอะขอจู้ปอดนังนาเปิดไปลู่ซื้อยังจิ้มหัวนังเตาตีนังจู้จัวยาปอกกูตุนนังเตาที่จู้หมู่หมู่ล้อกูหอจอบพวกเขาหนอเจรอชิวเกินตรงเถอะลู่เขาปอดเจ้าว่าเถาเรื่องการรอร้องเถอะเอ้กูวันเนี้ยดอนทรงเจ้าซื้อยังจิ้มหัวนังเตาลอรีกูเตะชู้วันเนี้ยปุ้งเด้อไปว่องเถอะน่ะจิตทรงจังลีกูจังรีพลน่ะก็จะเตะหมดซอกเกินเถอะเขาก็เล่าเขาอ่อยจอนตรงเนี้ยไปลู่เขาเชฟปวดปอดนังเตาเลยย่อเลยปือเขาตรงเลยจ้าปอกาโลชาจะหวานเริ่มเดียมองการังเฉาตัวเต้นในปอกาโลชาเต๋อซื้อยังจีป่ออีทุนดอกเก้าขอตื่นลอรีตัวยาป่อไปตุ่มเหยื่อดอกว่าด่านยอดตรงต่อจะปอกวนเลยซื้อเถ้านอกกูใช้เกี่ยวขอเชี่ยวขอเชาเจียวอาจารย์เชี่ยตื้อต่อหอสุยาเต๋อสาตันทอน้องนั้นน้องก้นทัวกังตีเต้นดูเต้ซื้อเจียเถ้านอกเจียกุ้ยเจียกู้ลู่เหลือเนอเจียมัวเลียบปลงกุ้มน้องกุ้ยเจียเจียไหลเดาหัวอ้วนเบิ้งเจียกูเต้จำบ้านนอกเจียชอบปอกปอกอาเกอเจียเสือเสือจีป่อเดียไปเจอลู่ลีเลยกูสารรอเดียป้านนอมันเชจียอนนั่งเลยยอจู่ยอจอจู่ชาเลยกูตีหายเลยลูกหลงนอนชีด้าเตี้ยเตี้ยกูมันจะนัดตัวเกียร์ตรงเต๋อเจกูจะเลี้ยมกูจอดชั่ววันเหนียเทียเตี้ยเราเก้าแต่เดียนเลยหูจุดจ้วจ่อหูจอดชั่วเดือดรู้จู่ยอจอดเป๋ตรงด้าตอนด้าตรงเป๋เราจีขวนจีลอรีเลยเจ้าจุดจ้วตันทอจ่อหูน่าซื้อเจกูจะเลี้ยตัวเกียร์รู้นั่งกักขวงกันเดือดซื้อปืนซื้อจิตทายเอลีกูเติบเพลินเดือดแล้วมอกเจเต้นอเจจอนี่ฮับผลลาที่หามเลสินตัวหลัวซื้อกูจอดสันตือเตอเกลามูเจกูยังสาเตียจอนี่ป้อนตรงนอนเชียงต่อก้าตอนเย็นจงกูเหลือโลรองนอเขียเตียก่อนนึกทบปอกกูก้ากูต่อเราวอกซื้อขึ้นเดินนอเจกูมองยังเสียเรียหอบเล่าฉากทีกูจอดสันตือเขียจอดแล้วต่อเกเต้นอเราต่อตีต่อเกลอตีนอมากูมองกูอยากอีกวยกัวเสาจนจีผลลาที่หอบปอกผมเลยรอเลยเราจ้อนตัวต่อต่อเกลอว่าตีนดูเต้ตีนอซึ่งเจกูจอดสันตือเตอต่อเกงกีหาเราโมตรงด่ารอมปลอเนอกูสามารถเทียบจู่จออันเดอร์มันเราปีป้องปีปลอปีป้องปีปลอเนาะเขียจังจังหมดติ่งเก่าตรงด่าจะหันตรงลงด่ากูเสือป้องเชียนท่าเดียวโอ้เดินเราหันตรงลงเลยจ้าอันจีจอนี่ป้องตรงเดินล่ะเสือเขาละเลี้ยวบนตัวเต้นเต้าว่าจะเฮ้ยเนาะตัวกูเดินเจ้ากูจังตีพักกูกูเตี้ยวว่า
เฮ้ยน้องซื้อเจ็ดทบหลังเธอเอาไปดับบนจ้ากูอ่อนเนี่ยคืนเธอมาจ้าชวนรอรอรอกูโมเจียเซ็นสังรอตรงเธอกูจอดการลงจ้าหลอดจอดจิกูหายเดียนเนี่ยอ่อนเนี่ยจอดต่อส่วนน้องในย้อมหมู่เราหมู่ในชิมหมู่ในย้อนในกูหมู่เลยเนอะกูจอดสันเธอเขียนเราหมู่อุ่นเต๋อเจ้ากูยังจีขวัญเจงเกาหลีเลยอ๋อกูหลอดจอดตัวจอดป่วนจ้ารอดองจ้าน้อยอีมีฉินเดจอดเจงเกิดมาหลอดจอดหลอดจอดเป็ดเทลิชิถาเจงเกิดหายเดียวจ้ากูมึงเกาตัวขอตื่นเลยกูเทลิเปียจัวจัวเต้นเต้นเหมือนน้องตันทอเจงเกิดเดียด้าซื้อน้องจีกูเดียด้าขอตื่นกูเต้นที่เต้นที่ตอนเดินนอในจีปอจึงรอจนเนี่ยชั่วไปอ่อนเหี้ยคู่เด้อไปวอนี่นอก็เย็นเจียตาเจียงก็ที่เลยหายเดียวโอ้ยอริก็เตี้ยเจียไปทอนย้อนเลยไปกับจีหมูเจเนอร์วีหายเดียเตี้ยเฉานอยาต่อเชื้อนอแล้วยังเหี้ยก็ตัวอ่อนเหี้ยหังเจียก็ลูกกงไปยังรอเจียทอนย้อนสีเลยไปกับจีหมูก็ตอมหัวนอไปที่ใจเกียร์เชนห้องเดินลำมือตรงด่านตรงด่านหลุมพังบางนอเจียตากีเกียร์ซื้อไปเจ้าหนุ่มหงตัวก้าหลอดเจียหลอดซ้ำตัวต่อไปเจียไปนอเจียยังชายหังกูตุ๊ดซีที่ลิตลอดถาเกเตตั้งเหมือนนอกเคียรกูว่ากูย้อนในตูเนียเจ๊เต่านอมาเป็ดซียาวจังยอดเจ๊กูที่ลิมุดถาเกตอเป็ดซียาวเจ๊อื้อที่ลิมหูแล้วตัวอีธานนั่งคอกูตีอื้อหมดเดิมเบเชียจัดเดิมเบเชียตาลออยู่เจ้าเกคือนอกคือเฮายาวอ้วนเนียซื้อเจ๊ยังป้าจิตเต่าเนอร์อีจ่องพงยืดซีนึงยังหายเตียก่อเจ้าอ้วนเนียเหลือจอดเจ๊อยู่ต่อใจเจ้าเกอ้วนเนียนอมาที่ลิยัวรงตาชิมาวีเดียวอยู่จิมอเจ้าเกตื้อใสยอก็จีอ้วนเนี้ยแหละก็จีป้อยอคือเนี้ยคือเตี้ยคอตื้อเราอยู่เราอยู่มอเราเต็มมีหัวนอจำเป็นยอเต่าตอก้าหมูอ้วนเนี้ยที่ลิตเต่าเต้เนี้ยนอหล่อป้าอยู่รุ่นนั่งรุ่นครอบครัวไฮซอก่อตัวหมูอ้วนเนี้ยยอเต่าช้าหมอนล่องหลวงพังบางนอเจยังเสียตูนทอจีผู้ตัวยอลีนออื้ออีเนี่ยสีที่ลิตเต่าเต่าตัวหมูอ้วนเนี้ยยอเต่าช้าหมองจ้าตัวคือนอคือเฮายอเต่าช้าหมองจ้านอหล่อจังตัวเต่าชงอ้อผายสาวอ้อผายีเต่านอกูตุสีที่ลิไฮโตกูไฮเตียนเด่นเดลีนอหล่อโยตอก้าหมูอ้วนเนี่ยอินจูเนี่ยโตชาสลับผูกคุณกูเจอให้เจ้ากูตุ๊ดซีเดียวโอ้ก็ซีสมูโตชาต่อเนี่ยโตชาต่อถอยก้าหมูตึ้งมัวมัวตึ้งบังจีสากก็ตอก้าหมูเนื้อเจอให้เจ้ากูเดียนเต้บอลีนอจีมัวนัดจีเลยตึ้งต่อมัวเก่าเต๋อชงลีนออย่าเต้ได้จีอ๋อย่าปล่อยเจ้าตึ้งปล่อยตัวตาเลยจีมัวนัดจีสอดเธอต้องใช้เนี่ยโยจีวจ่าหมูโตผูกคุณซื้อตึ้งจีโยหมูโตปวดต่อหลบพันบานต่อเจี๋ยเนี่ยโยจีวจ่าเทียหันยาเกียเดียหลอนยอตอนเดียเนียนเต่าเชียงเลยเจยังจอเชียเดียยูจีโมนัชีที่ลิเต่าตัวหมูกูตุ๊ดซีอื้อที่ลิมบ้าตอกัดตัวเจตัวจอนตัวโตต่อพลจ่าผู้สูงต่อนอจอมมองหัวยอดต่ออีปุ่นจีนต่อนอเจแล้วยังเป้ากูตุ๊ดซีน้องเบรุรงเจแล้วยังหูเราเราหายเดียโอ้ก็ตัวเราเยอะล้อบ่าป้ออาจารย์เดียเนียนเต่าเชียงตั้มบอกนอก็มาตอกัดตัวตัวยูหายลิจ่าหลอมัวจอหายเดียโอ้เป็นมันจอก็เกอตัวเราโรงหังเนอเป็นเจ้ากองเนี่ยเท้าก็ตัวอวดเป็นมาจังคอคอจอนเนี่ยน้องตาชีนอเป็นนอปศักดิ์ไอปศัมบัวเป็นซอมาอุนึงน้องก็ปศตูหมอนยงซึ่งกงเฮียจังคอคอตุขวลมัวตุหายลิจาลมัวเจอือทะเลยอดตรงเตอผู้ละจาน้อยอีหมออวดจาลอตรงนุ่งที่อ้อนเตอเกียร์ซื้อเดมาต่อจีจ่อจีโจ้ต่อทวดเธอตรงดามห้องกัจจาอวดจนเนี่ยช่องจอช่องตรวจจืดละลอยเลยจอนอนจวนเถอะน่ะเถอได้ต่อจีจ่อจีโจ้เลยนอเจก็ยังป้องเชียนทายเดียวโอ้จานจีหลายยอดจนเนี่ยเถออู้เตอซื้อโลกันตุตากีมันเชื่อเต่าตัวกาซ้อนยองเลยมอนเตอร์ตากีกันตัวเกียร์ซื้อใจอุนอชัยมินจูมินจีซื้อจอมมงโยตัวเนี่ยเราจังตัวเจกูหายเดียอุมาเถกขวานี่เราต่อเจเลยอุยเราต่อก้ามูเอาเป็นห้องหมาตัวนะเจอุจิริชงดาหลอกเกียร์อุทิริเขียเกียร์ต่อก้าเราหมดจอโตสังขวานเจกูจิมมงเทียจวนก็เลยอยู่ขโมจีปอเอล่าหายเราหลุล่อจนในปอนจงนาทิริเจเกียร์กูตุ้ดซีอุก้าหลอกอุเราจังตัวเจลีนอซื้อใจยังมันจีนทอเสียเจกูหมดด่านรอดเจ้าเราไทยขอตรงตัวท่านห้องเตอร์มาจิวริจานะยอดจองนุ่นที่อ้อจองดูนเดอร์ซื้อเจกูตุ๊ดซีอือปื้อซอยตาหมอนอกก็บอกก็กลัวยาหลอดล่างแบบเป้เจนเดอร์ดวนจ้าเลยปื้ออีหมออยู่หลอกกันดูนเดอร์ดอกกันนอกกลัวชัวชินท้าเป้ชัวหลอมุนเดอร์เป้ต่อเจดัวเป็ดจงเลยว่าจะยอดหลอมุนจองหมอที่เป้เดอร์จองดูเกียเป้เมย์ตัวหมอโอ้ดาตัวหมอโอ้หนามายังอีตื่นจิตต่อมันดูรีว่าจะมอนเดอร์หนึ่งจิตต่อทวนเธอหกเกตเกตเตอร์ตัวเป้เป้กูเจจอนี่ฮะปากข้าโยตัวเป้ต่อหังหังบงกอนิมนต์นั่งยอดตัวเป๋เจทะเลเขาโป้เจโป้อาซึ่งเต้าเต้าตัวเจจีรินเชียเลยจีจอเชียเป๋จอเจกูทะเลมหายตัวป้อนเนี่ยยอดไปรอตัวเต้าอ้วนนั่งเจตัวอ้วนนั่งทะเลมอเตยนอนเศร้าเลยตันทอจีชัวรงเชียเป๋จอเลยเจก็เศร้าอ้วนเนี่ยเลยมอก็เตยตื้ออ้วนเนี่ยนอนเศร้าเจียก่อนตันทอไปหมู่เตยช่วงตอนเจทะเลมอหนุ่มเตยตื้ออ้วนเนี่ยเทเตยชัวอ้วนเนี่ยเลยจะหมู่เจียตันทอเทมอเต้าตุกือจะหมู่อ้วนเจเป๋ทะเลตัวหมู่เศร้าเราลิเตยอ้วนเต็มเล
chúng ta chỉ cố tu chỉ những câu rõ nữa, cố những sơ sơ thiếu ổn năng ở dây kho chỉ những kho cần cầu lợn nữa ít trọng phong dư. Tu năng ở dưới chính đạo dụng nhỏ chỉ có sở dụng ổn lòng bảo trả lời những chính đạo dụng nhỏ. Sở dụng quân sự liên sự yên đảm bảo lý trả lời dụng để trị tàu, do luôn nông mù lợi chỉ lưu những dụng mù cỏ tàu. Nhỏ là một son tuột trọng lúc chạy ổn là làm lê bế chóng lê ta tỏm bùi lông xin tuột cỏ hấu châu nọ. Cố tu chỉ ưu tuột cho trong tờ tên đó, nông tờ mà chắc chắn tu cần cầu nữa. Cho mình nhỏ một trò tỏ hám đây ta là trên hai trò cụ đi nọ. À, con nhỉ, chả chung nọ cụ tớ tớ cơn cầu. Là hãy lo lũ trò cọ bó trê của má sùa tu. Do hai tiếng mỗi nông, cụ ấn đây lợ. Cụ cho mình nhỏ chẳng mê mê. Thó có bát tu cụ cho mình nhỏ có lo trò có mà lì mô yốt tí nữa. Mó cụ lũ xế y tê. Ôi chả cụ tụ chế yô hãy tỏ lũ lũ tu xế u lua. Cô thấy hai đầu của tụi tía thì có gì? Do hai tên lũ lịt co. Cô vẫn chỉ cú co môn không tạo lo lì. Cô có qua ta thì cô tụi tía sẽ phụt phụt của ta hầu. Cứ giờ là cô cho mình nhỏ tụa đón đo nhỏ tỏ tế tỏ nọ. Nhỏ tròn không nọ chỉ biết là làm lê. Nếu giờ trọc lúa có lâu chết múa bế trụa thì cô thì có mùa chỉ. Nếu tế cô thì một bó sút trụa sư. Một kia đồn đả hát tế đồn đả hắn đo lở nơ. Cú tư phong xuyên thả thì trả trí rộng của thế lý lợi kiện được cá mũ. Cú mô rõ bế trùa cú hòa xa tàu thì á nữ tư nhó nữ chụp là lợi tế rõ nữ mô bó sút trùa nữ tên tờ sư nữ lò. Cú trọ cá lông lò làm lê bể nò. Lò khó lông đò cho mình nhỏ đón đò ít lìa rõ. Á ổ chả ít chế cú lù hòa rộng có lý xó xía nhó chỉ chữ lì. Cú tư lông trọ cá mô xe xế ổ chả nữ mô bó sút trùa nữ lùa nò cún dịa thẳng nà ổ chả nữ bư tí bó cú thế lệ bông xuyên thả cho cú trò sẵn được bệnh nằm một tròn đùa. Đùa, cú tụ tí tư trí rộng lợi. Cú trẻ nâng phê chạy xong thứ là một mốc cú tụ tí bùa kia. Chỉ nâng nói dù tụ tí cho xe tuôn thò ít bùa trả giả trong tuôn đi. Bê thế lệ mong gà kia trong đà trẻ tên đã nói chế dân trí mô xe lì lợi nơ. Dù trò trùa dù tư trí bao, cho xe tư tù là dù trần xa tiền xe trần kia. Bê chạy trò xuyên trò nhẹ tề nhẹ tờ rùa ít chế. Chào cho cứ thi tuốt cho tuốt xua chế tứ tuốt lợi. Thảo trí rong lý nó lợi chế cũng mà xa xua trá xua giả, ồ yếu cho nè kế tuốt. Ôi chà thảo nữ sở trần tuốt một bọc xu trua nó cũng chính cho nữ tuốt mù. Chế lúc xí hở nữ tuốt ngàm thông một trọng tuốt hà rong chiến xe nữ cho nè bọn dòng tớ tư mô nữ lông kia cho thông tớ lợi. Ê là mô tên nè cá trơ hò bọn to cho lọ bó tỏ tên nó cho bế quốc phử sư. Mô cú xe y ra xa mô lùa lò rở kia cú chà bà có cú tuốt kia lợi ca. Lỡ chả chú cô tên mình nhỏ nhóm lần tìa. Do tôi kê lần chê hay là do chứng mô nâng lưu. Cô thế lời xin dần tôi cô lưu nâng lỡ cho trong nền hông tả sĩ nọ. Chỉ do lý nọ cô cho đàn nâng lỡ do sát sĩ hồn đời cô tụ trí ưu lưu nâng. Ủa cô tụ trí do ý tụ cho tớ ổn nha. Chỉ mất thả lỡ sâu chê đọc hò nọ. Hay trần trả lý dù cho kê chỉ kê khí và dù trí bọn tớ chê do dân gà mát nọ lỡ tỏ cô tụ trí mô ổn nha trâu cho nền phong dòng thiết trọ nọ lỡ. Do lý nó trông nhạc trông xin thọ tàu ít trông phong dư chóm nông sở đời. Hãy cho tàu đàn nâng là do sát sĩ hồn tàu tu nhạc chế là do tu nhạc bà bó nò. Ủa do nữ tù xí tàu đá trò bọn dòng mất tỏ cho mũ ổn nhạc chế cũng mất thả lò sâu chê đọc hò nò. Thảo cơ nò thọ cỏ sở đời chuẩn chi cho kế nó khá nhỏ rộng. Bên mà lý xin chí đùa tàu cho phân cử đàn nâng chế tỏn đề nò. Ủa trông tàu tàu trông nâng sở đời.